หมู่เฮาบ่รู้ เฮาก็เลยพากันเฮ็ด เฮ็ดตามประเพณี เฮ็ดไป ถามว่ามันดีบ่ มันก็ดี ดีใจซื่อนะ ที่เฮาบ่รู้จัก เฮาก็ดีใจกันไปซื่อ หลักของศาสนาเฮา เพิ่นให้หยังจั่งเอิ้นว่าศาสนา เป็นหยังจั่งเป็นประโยชน์ เฮาบ่เคยหาเลย เฮาบ่เคยเอาความเข้าใจมาใช้เลย บ่เอาความรู้ เพิ่นว่า เมื่อเฮาบ่ฉลาดนะ เฮาบ่เข้าใจ เฮาก็ใช้ความรู้ในศาสนาบ่ได้ ทั้งที่ว่าเฮาเป็นชาวพุทธเด้ แต่เฮาบ่รู้จักว่าชาวพุทธแม่นหยัง บ่รู้จักเอาคำสอนไปใช้ ผู้ที่รู้ได้เข้าใจได้ เขาก็นำไปใช้ได้ นั่นเพิ่นว่า คำสอนแม้ตั้งแต่ได้ฟังซื่อๆ ก็ดี เพิ่นว่า ดีหยัง คือเฮาสามารถคิดนำได้ สร้างความเข้าใจได้ เพิ่นว่า คำสอนเป็นซั้น มันคลายทุกข์ได้ เป็นหยังเฮาจั่งเอิ้นว่าทุกข์ คือความบ่สบายใจนั่นแหละ ที่เฮาไปเห็นคนนั้นตาย เห็นคนนี้ตาย ย้านเจ้าของตาย บ่ต้องไปย้านมันดอก เพราะมื้อหนึ่งมันก็สิตายคือกันนะ ตามที่เฮาบ่เข้าใจ เฮาก็เลยพากันเฮ็ดไปตามที่เจ้าของเคยเห็นเคยเป็นมาซื่อๆ นะ มานี่ก็สิเว้าสู่ฟัง คือเรื่องการทำความเข้าใจมันเด้ ในเรื่องศาสนา ในเรื่องคำสอนของพระพุทธเจ้า เฮาสิได้ใช้เป็นประโยชน์ เป็นประโยชน์แบบใด เป็นประโยชน์คือ เมื่อเฮานำไปใช้ได้ ความทุกข์มันก็สิบรรเทาไป คือจั่งเฮามานี่แหละ อันแรกๆ เพิ่นว่าให้สละเด้ ให้ละทรัพย์สมบัติ เป็นหยังจั่งให้ละ พอเฮาตายไปแล้ว เฮาบ่มีโอกาสได้ทรัพย์หยังไปเลย สิมีแต่ความดีหรือบุญนั่นแหละ ภาษามัน เพิ่นนึงว่าการสละ การให้ทานเนี่ย พระพุทธเจ้าเพิ่นว่าการให้ทานเนี่ย คือการที่เฮา บ้านเฮาเอิ้นว่ามาให้กันแบ่งปันกันเนี่ย รู้จักการแบ่งปันนี่ล่ะ นั่นเพิ่นว่าการให้ทาน เป็นหยัง เพิ่นว่าถ้าเฮารู้จักให้ เฮาเข้าใจได้ อันแรกๆ เพิ่นว่าอานิสงส์คือหยัง อานิสงส์คือเฮาดีใจ เฮาให้คนใดคนหนึ่งไป เฮาก็ดีใจ เป็นหยังจั่งดีใจ เฮาได้แบ่งปัน การที่เฮาแบ่งปันนี่แหละ มันเป็นประโยชน์ เมื่อสมมุติว่าเฮาแบ่งปันไปแล้ว ความสบายใจเฮาก็เกิด เป็นหยัง เห็นผู้อื่นได้ดี เห็นบ่ มันผู้อื่นได้ดีนำเฮา ได้กิน ได้อยาก มันว่า เฮามานี่ ส่วนมากเฮาบ่รู้จัก เฮาก็มาให้อยู่ แต่ว่าความคิดดีๆ เฮาบ่เกิด บ่รู้ว่าเจ้าของมีโอกาสได้ให้ทานแล้วเด้ ถ้าเฮาตายไป เฮาสิบ่มีโอกาสได้ให้ทานเด้ นั่นแหละที่เพิ่นว่าหมดกรรม หมดการกระทำแล้วเด้ เฮาสิหมดการกระทำเลย เพิ่นว่าหมดกรรมผู้เฒ่าแต่กี้ เพิ่นว่าหมดกรรมแล้วละ ผู้เฒ่าเพิ่นแต่กี้เพิ่นว่าจั่งซั้น กรรมคือการกระทำ ถ้าเฮาตายไปแล้ว เฮาสิบ่มีโอกาสได้เฮ็ดแล้ว มื้อเฮามรณังเม เพิ่นว่า เมื่อเฮาเป็นจั่งซั้นไปแล้ว เฮาบ่มีโอกาส เพิ่นนึงว่าให้ทานไว้เด้อ ให้ทานแล้ว เป็นหยังล่ะ ของที่มันเหลือเพียงเล็กน้อย เฮาก็สิบ่เสียดาย คือเฮานี่แหละ เมื่อมีที่นะ เฮาบ่ทันได้ให้หยังก็ซ่าม แต่ว่าถ้าเฮาบ่ทันแบ่งปันให้ลูกให้หลานนี่ เพิ่นว่า เฮาบ่ทันได้บอกนะ แค่บอกซื่อๆ นี่แหละ ความสบายใจก็เกิด แต่ว่าถ้าบ่ได้บอก ความทุกข์นั้นสิเกิดขึ้นกับเฮา สมมุติเฮาบอกว่า เออ ลูกคนนี้เอาหม่องนี้เด้อ ลูกคนนี้เอาหม่องนี้ ลูกคนนี้เอาหม่องนี้ ลูกเขารู้ได้ เขาเข้าใจได้แล้ว พ่อแม่ส่ำนั้น พ่อแม่ก็สบายใจแล้ว ตายไปก็บ่ห่วง เป็นหยังจั่งบ่ห่วง เพราะว่าทรัพย์ตัวนี้เฮาแบ่งไว้แล้วเด้ แต่ถ้าเฮาบ่ทันได้แบ่ง เฮาย้านลูกฆ่ากันตาย ย้านมันแย่งกัน ย้านมันบ่ฮักกัน เห็นบ่ ถ้าเฮาได้แบ่งไว้ให้ คนนี้เอานี่ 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 นี่เด้อ สูเอาตามนี่เด้อ มื้อหนึ่งเฮาตายลงไป เฮาสบายใจเลย เห็นบ่ นั่นแหละ แค่ส่ำนั้นความสบายใจมันก็เกิด คำสอนพุทธเจ้าเพิ่นเพียงบอกว่า พอเฮายึดเนี่ย เพิ่นบอกให้เฮาละ เฮาละหยัง เฮาสละไป สละว่าคนนี้เอานี่ เอานี่ เอานี่ บอกไปจั่งซั้นนั่นล่ะ นั่นเพิ่นว่าสละไปแล้ว แต่ถ้าเฮาบ่ทันได้ให้หม่องใดหม่องใด ผู้ใดบ่ได้บอกไว้ ตายไปแล้ว ย้านเขาฆ่ากัน เห็นบ่ มันเป็นทุกข์ คนก็สิฆ่าคนนี้ คนนี้ก็สิเบียดเบียนคนนี้ เฮาก็เป็นทุกข์เพราะลูก เห็นบ่ ถ้าเฮาแบ่งไว้แล้ว มันหายไป นั่นแหละเพิ่นถึงว่ามีการสละ ทรัพย์ที่เป็น มันย้ายไปไสบ่ได้ คือขี้ดินจั่งซี้ เมื่อเฮาว่าให้คนนั้นคนนั้นหม่องหั้นหม่องนี้แล้ว ความสบายใจมันก็เกิด นั่นเพิ่นว่าอานิสงส์เด้ อานิสงส์คือความสบายใจมันเกิดตามมา นี่ผลพลอยได้คือความสบายใจ แต่สิ่งที่มันเป็นจริงคือการสละออกไปนั่นแหละ ถ้าเฮาสละให้คนอื่นแล้วความสบายใจมันเกิด เฮาเบิ่งตรงนั้นโลด นั่นของจริง เฮาคิดว่าให้คนนี้ คนนี้ คนนี้ เฮาบอกเขาไว้แล้ว เฮาสละไปแล้วเด้ มันถึงสบายใจ เมื่อเฮาตายไปความสบายใจนั้นเกิด แม้นเฮาบอกไปแล้ว ลูกทุกคนได้ยินแล้ว ความสบายใจเฮาก็เกิด เพราะลูกมันก็สิบ่ฆ่ากันดอกติ มันฮู้จักความอยู่ เห็นบ่ แต่ถ้าบ่แบ่ง ผู้ใดเอาเปรียบได้ก็เอาเปรียบ นั่นแหละ เฮาบ่รู้จัก บ่รู้จักการสละ บ่รู้จักการให้ทาน บ่รู้จักการแบ่งปัน เฮาก็เลยเป็นทุกข์อยู่บ่เซา นี่เพิ่นว่าทรัพย์เด้ นี่การให้ทาน การสละทรัพย์เป็นอยู่จั่งซั้น เพิ่นว่าอานิสงส์คือผลพลอยได้ของมันนั่นแหละ ความสบายใจนี่ ผลพลอยได้ มันสบายใจขึ้นมาเด้ มันเป็นหยังสบายใจ เพราะฮู้แล้วว่าลูกคนนี้กูก็แบ่งให้หม่องนี้ ลูกคนนี้ก็แบ่งให้หม่องนี้ ลูกคนนี้ก็แบ่งให้หม่องนี้ ความสบายใจของเฮาสิเกิดมา เกิดขึ้นได้ นั่นล่ะเพิ่นว่าการสละ การที่เฮาสละออกไป มันสบายใจ เฮาเบิ่งหม่องหั้น พุทธเจ้าเพิ่นเลยบอกเนี่ย การให้ทานหรือการสละเนี่ย ควรดีใจจั่งซั้นนะ เพราะมันสิบ่ได้ยึด เพราะมันสิบ่ได้เป็นทุกข์นะ เห็นบ่ ถ้าเฮาไปถืกด่าถืกว่ามาเนี่ย ความยึดนะ ที่มันบ่ทันสละได้นั่นแหละ มันก็ทุกข์ คนนั้นก็ว่ากู คนนี้ก็ว่ากู ทุกข์อยู่หั่นแหละ นั่นเพิ่นว่าบ่ได้สละ เพิ่นเพียงบอกสละแล้วก็วางถิ่มไป แต่เฮาบ่รู้จัก คือเพิ่นบอกองคุลิมานเนี่ย องคุลิมานไล่ฆ่าเพิ่นว่า เราหยุดแล้วแต่ท่านยังไม่หยุด หยุดหยัง หยุดการเบียดเบียน เฮานี่ หยุดการเบียดเบียนบ่ได้ เพราะหยัง เพราะคนทั้งหลายนี่ที่เบียดเบียนกันอยู่ บ่มีคำสอน มันเลยละบ่ได้ พอมีคำสอน อ๋อ ถ้าเพิ่นว่าเฮ็ดจั่งซี้เด้ ให้ละมันซะ สละมันทิ้ง เพิ่นบอกจั่งซี้ เฮาก็บ่เข้าใจ เพราะหยัง เพราะเฮาบ่มีเหตุ บ่มีผล บ่มีความเข้าใจในคำสอน เมื่อฟังคำสอนยามใด เฮาก็มีตั้งแต่ได้ฟังแต่เป็นภาษาบ้านเพิ่นนะ บ้านเฮาเองบ่เคยได้ฟัง บ่ได้สร้างความเข้าใจ การที่เฮาบ่รู้จักสละทรัพย์ บ่รู้จักการให้ทานก็เพราะเหตุจั่งซั้น ทานแล้วก็บ่สบายใจ ทานแล้วก็บ่ดีใจ เพราะหยัง บ่เคยยินดีในการให้ทานของตน เห็นบ่ เฮาบ่เคยยินดีเลย มาวัดก็มานั่งเบิ่งกันม่องๆ แม่งๆ โสเหล่กันอยู่ซื่อ บ่มีความนอบน้อมในการให้ทานของตน นั่นเพิ่นว่าผู้บ่รู้เฮ็ดไปแบบบ่รู้ ถ้ามาฟังคำสอนแล้วควรสิดีใจเด้ ต่อไปมาให้ทานที่นี่ มื้อนี้เฮ็ดได้ดีแล้วเด้ แต่ว่ามื้ออื่นเฮาสิมีโอกาสได้เฮ็ดบ่ มื้อต่อไป หาเฮาตายก่อนเด้ แม้แต่ความคิดนั้นเฮายังบ่ทันได้สละ นั่นแหละเพิ่นว่ามามื้อนี้สละมื้อนี้ดีใจแล้วเด้ ได้ให้การสละมื้อนี้ ที่เหลืออยู่หั่น เฮายังห่วงอยู่บ่ เฮายกให้ไผไป เฮาวางแผนไว้ไป เฮาเว้าไว้ไป พระเป็นหยังเพิ่นยังบ่ค่อยทุกข์ ถ้าผู้เพิ่นศึกษาธรรมะ เพราะเพิ่นบ่มีหยังเด้ พระก็สิมีแต่จีวรกับบาตร เพิ่นไปเพิ่นก็บ่ได้ห่วงแล้ว บ้านก็บ่แม่นบ้านเพิ่น วัดก็บ่แม่นของเพิ่น เพิ่นเพียงจั่งบ่ห่วงก็เพราะเหตุส่ำนั้นแหละ ถ้าเพิ่นตายเด้ บาตรไผสิไปใช้ก็ได้ บ่คือเฮาชาวบ้านเด้ ชาวบ้านเฮานี่เฮือนเด้ บ่ทันได้แบ่งให้ไผเด้ เฮือนนี่บ่ทันได้บอกลูกเด้ ลูกมีจักคนก็บ่ทันได้เว้ากัน นั่นแหละ การที่เฮาบ่รู้จักคำสอน เฮาเลยบ่รู้จักสละความทุกข์ออกไป ความทุกข์นี่มันเป็นแค่ความคิดซื่อๆ เด้ บางเทื่อที่เฮาบ่รู้จัก เขาด่ามา เครียดแล้ว จักเขาว่าหยัง เขาว่าหมาพู้น อีห่าเอ้ย ว่าซั่น เจ้าของเป็นห่าบ่ก็บ่ฮู้ เครียดแล้ว เป็นหยังล่ะ จะไปรับเอา เพิ่นว่า เขาทิ้งหยังมาก็ฮับเอาหมด เขาทิ้งขี้มาใส่ก็เอาขี้ เพิ่นว่า หอบเอาขี้หมูราขี้หมาแห้งมาใส่ นั่นเพิ่นว่าผู้บ่ฉลาด บ่ได้ฟังคำสอน ผู้ใดเพิ่นฉลาด เพิ่นฟังคำสอนแล้วเพิ่นก็สิเริ่มละไป เขาด่ามา เอ๊ะ เขาว่ามานี่ถืกบ่นอ คันบ่ถืก อ้าว มันเว้าไปหม่องอื่นพุ้นเด้ คือจั่งเฮานั่นแหละ ถ้าเฮาซื่อจั่งซี้ เขาเอิ้นซื่ออื่น เฮาก็บ่สนใจนะ แม่นเขาเอิ้นซื่อเฮา ถ้าอยู่หั่นมีสี่ห้าคน จักไผเป็นไผ บ่แม่นเฮาไปยอมรับเอาเด้ การที่เฮาได้ฟังคำสอนนี่มันเป็นเรื่องที่ยากมากเด้ ที่เฮาสิเข้าใจได้ ถ้าบ่ฟังเป็นภาษาบ้านเฮานี่บ่รู้เรื่องเลยเด้ นั่นแหละถึงบอกว่ามีโอกาส มื้อนี้มีโอกาสได้ทำบุญ หรือว่าการสละการให้ทานนี่แหละ ดีใจไว้โลดมื้อนี้ ถ้ามื้ออื่นบ่ได้มาตายเลยเด้ ถ้ามื้ออื่นบ่ได้ตื่นขึ้น ลุกบ่ได้ บ่ได้หายใจ นั่น เพิ่นนึกว่าควรดี ควรยินดีกับการให้ทานของตนแต่ละมื้อแต่ละมื้อไป เขาสิว่าหยังก็ซ่าง ถ้าเป็นทุกข์ยามใด เฮาลงนรกยามนั้น เขาด่ามา เฮาบ่เครียด เฮาบ่ได้ไปส่วนทุกข์นั่นเด้ เขาว่ามาถืกเฮาบ่ล่ะ คันว่ามันถืก มันถืกหม่องใด เฮาถามมึงก่อน เขาว่าอีห่า เฮาถืกหม่องใดมา เฮาเป็นห่า เฮาเคยถามเจ้าของบ่ เขาว่าหยังมาหอบแม่งเอาหมด เพราะความบ่รู้ เพิ่นว่า ถ้าบ่ฉลาด บ่ได้ฟังคำสอน คิดบ่เป็น คิดบ่ได้ บ่มีโอกาส เป็นคือจั่งเฮาอยู่เฮือน บ่ออกไปเห็นบ้านอื่นนั่นแหละ จักว่าบ้านนั้นอยู่ไส จักว่าบ้านนั้นจักสิมีบ่มี แต่เมื่อเฮาฟังคำสอน เฮาสิคิดใหม่ เปลี่ยนแปลงใหม่ เปลี่ยนความรู้ใหม่ๆ เป็นหยัง เพราะว่าเฮาที่เฮาเป็นทุกข์อยู่เนี่ย เพราะเฮาใช้แต่เรื่องเก่าๆ คิดแต่คิดแบบเก่าๆ คิดแต่คิดแบบทุกข์ บ่ฮู้จักทิ้งมันจักเทื่อ คำสอนของพระพุทธเจ้า คิดแบบใหม่ เปลี่ยนความคิดใหม่ เพิ่นว่า สิ่งที่เคยใช้มาแล้วมันลำบาก บัดนี้เฮามาใช้แบบมันง่ายนะ บ่ต้องใช้ มีอยู่ก็ซ่างแต่บ่ใช้ คือวาจาบ่ดีนั่นแหละ ถ้าเฮาใช้วาจาบ่ดีอยู่ แสดงว่าเฮาบ่ฉลาด เฮาควรใช้วาจาที่ดีขึ้นมา ใช้คำเว้าที่น่าฟังขึ้นมา เพราะเป็นหยัง เพิ่นว่า มันส่อถึงพฤติกรรม ถึงการกระทำ ถึงวาจา ถึงความคิด มันถึงความคิด พอมีไปสู่ความคิดนั่น เฮาอยู่ต่ำส่ำใดก็เว้าต่ำส่ำนั้น เฮาอยู่สูงส่ำใดก็สิเว้าดีขึ้นมา เห็นบ่ พระที่เพิ่นผ่านไปได้แล้ว เพิ่นเพียงบ่ได้สนใจ เพิ่นสิเว้าดีเว้าหยังก็ซ่าง เพิ่นบ่ได้สนใจ เพราะอันนั้นเพิ่นละได้แล้วเด้ เฮายังละบ่ได้ ถึงเฮาบ่ปากแต่เฮาเก็บไว้ เพราะหยัง เพราะเฮาบ่เคยรู้ บ่เคยเห็น บ่เคยเข้าใจ ในเรื่องศาสนา ในเรื่องคำสอน เฮาบ่เห็นประโยชน์ของมัน เข้าใจคำว่าบ่เห็นประโยชน์จักเทื่อบ่ คือยังเฮามาวัดนี่นะ บ่รู้เรื่องเลย คันเพิ่นบ่ให้พรมื้อนี้กู โอ้ย ไปวัดนี้บ่ดอก บ่ได้พรเลย ไปวัดนี้เพิ่นบ่ให้หยาดน้ำเลย แต่เฮาบ่รู้ว่ามันเป็นหยังจั่งไปเฮ็ดจั่งซั้น แม้แต่คำสอนเฮาก็บ่รู้ เฮาเพียงไปคิดจั่งซั้น เพราะมันเคยชิน เคยเห็น เคยเป็น เคยเข้าใจแบบนั้น นั่นล่ะสิ่งที่เฮาเคยเป็นอยู่คือเก่า พอไปเห็นเพิ่นมานี่บ่ได้ให้พร บ่ได้ให้ยะถาเด้ ก็บ่ได้หยาดน้ำ เอ้า เพียงไปเฮ็ดคือหมู่เพิ่นไปวัดนั่นก็ได้เฮ็ด เฮาก็เทียบไปทั่ว เพราะหยัง เพราะเฮาบ่ฉลาด เพราะเฮาบ่รู้เรื่องในภาษา เพราะบ่รู้เรื่อง เฮาก็บ่เข้าใจในภาษานั้น นะ เมื่อเฮาบ่เข้าใจในภาษา มันก็เลยบ่รู้วิธีมัน นะ วิธีที่เฮาสิเฮ็ดให้ใหม่ เปลี่ยนแปลงใหม่ เฮาเลยบ่รู้ เฮาก็ใช้แต่แบบเก่าๆ นะ เขาด่ามา กูก็ไปรับเอา เขาด่ามา เก็บไว้เยอะแยะ พอเก็บไว้เยอะแยะแล้วเป็นไงล่ะ ทุกข์อยู่หั่นล่ะ ทุกข์อยู่ผู้เดียว แต่ผู้อื่นบ่ทุกข์เด้ ผู้เขาด่าเขาบ่ทุกข์เด้ บัดเจ้าของทุกข์ คำด่าซื่อบ่มีโตเด้ บ่มีน้ำหนักเด้ ถ้าเฮาคิดเป็น มันด่ามาบ่ถืกหัวเฮาเด้ มันด่ามาถืกหูพี้เด้ คันเอิ้นว่าหูดี เห็นบ่บาดนี้ แม่นไผเครียดบาดนี้ ใจพุ้นนะ บักนั่นบ่รู้เรื่องเด้ บักใจอะ แต่เฮาบ่ฉลาด เฮาบ่รู้วิธีมัน เขาด่ามาหูได้ยิน หูบัดบ่เครียด ไผเครียดแม่นใจ ใจนั่นฮอดบ่ได้ยินนำเขาจ้อย เห็นก็บ่เห็นนำเขา แต่เฮาบ่ฉลาด เฮาเลยไปเชื่อ เพิ่นว่า นั่นแหละ พฤติกรรมแต่ละอย่าง แต่ละอย่าง แต่ละตอน แต่ละส่วน เฮาบ่สามารถสิเข้าใจได้ เฮาบ่สามารถสินำมาได้ ถ้าบ่มีคำสอน ถ้าบ่มีเพิ่นบอก ที่พุทธเจ้าเพิ่นเว้าไว้ เฮาบ่รู้จักเลย เฮาสิฟังแต่ยะถาสัพพีหยังก็ว่าไป คำว่าเพิ่นว่านอบน้อมนะ คือจั่งเฮาเฮ็ดอยู่จั่งซี้แหละ การที่เฮากระทำอยู่จั่งซี้แหละ เพิ่นว่านอบน้อมเด้ นอบน้อมโดยกายวาจาใจ ใจมันนอบน้อมมาแล้ว วาจามันก็ เวลาเพิ่นเว้าก็บ่สวน บ่มาเถียง บ่มาโต้แย้ง บ่มานึงถึงถือ ถ้าเพิ่นบ่ตอบ บ่ถาม บ่บอก กายก็รู้จักคำว่านอบน้อม เพิ่นว่าถ้าพวกที่เป็นจั่งซี้ รู้จักแบบนี้ แม้ไปเกิดก็ไปเกิดในที่ที่มีคนนอบน้อม นั่นล่ะ คือทางเฮาเลือกเอาเด้ เฮาสิอยากเป็นคนแบบใด แบบไปไสก็มีคนนอบน้อม อ่อนน้อมถ่อมตน เว้าจาม่วนบ่ คันเฮาอยากได้จั่งซั้นน่ะ เฮาก็เฮ็ดตามที่เฮาทำความเข้าใจ เฮาเว้าบ่ม่วน เฮาไปเกิดก็ไปเกิดในที่ที่บ่ดีนั่น วาจาอันบ่ดี ถึงบอกสำคัญเด้ มันเป็นการเลือกมาเลย ตอนเนี้ยเฮามาเกิดเป็นมนุษย์ เฮาเลือกเอาแล้วเด้ ว่าสิไปเกิดหม่องใดอะ ถ้าเฮาใช้วาจาบ่ดีก็ไปเกิดในที่ที่บ่ดี ที่มีวาจาแบบนั้น คือจั่งคนไปเกิดเอธิโอเปียที่เขาบ่มีกินนั่นแหละ เพราะหยัง เพราะบ่ได้ให้ทาน มันคือสิไปเกิดไกลแท้ คือกับขยะนั่นแหละ เฮาสังเกตเบิ่งขยะ ขยะแต่ละขยะเพียงแยกกันได้ คนเอาไปเฮ็ด นั่นล่ะ คนที่ไปแยก ความคิดนี่มันแยกไปก่อน พิ่นเลยว่ากรรมคือการกระทำนั่นแหละ สิแยกแยะเฮาเอง เฮาเองบ่รู้จักคำว่านอบน้อม แม่นไปเกิดเฮาก็บ่รู้จักว่าหม่องใดเขานอบน้อม เป็นแบบใด เป็นหยังเป็นจั่งซั้น นั่นแหละ คำสอนของพระพุทธเจ้าถึงบอกว่ามีพระพุทธเจ้าเท่านั้นเด้จั่งสิเลือกได้ ถ้าบ่มีพระพุทธเจ้าเฮาบ่มีเลย เป็นหยังจึงเอิ้นว่าพระพุทธเจ้า เพิ่นว่าเจ้าแห่งผู้รู้ รู้ทุกเรื่อง รู้แม้ตั้งแต่การเกิดการตาย รู้แม้แต่สิบ่เกิดบ่ตายได้ นั่นแหละมันถึงสำคัญในเรื่องศาสนา เฮาบ่ค่อยรู้จัก ไปก็ไปฟังแต่ภาษาบ้านเพิ่น เฮาก็บ่ค่อยรู้เรื่อง กลับมาบ้านก็ยังเป็นคงเดิม เป็นหยัง กลับมาก็ด่าคนนั้นด่าคนนี้ ว่าคนนั้นว่าคนนี้ แม้แต่ฟังคำสอนอยู่ก็บ่รู้เรื่องนั่น เพิ่นว่า ถ้าเฮาฟังแล้วบ่เข้าใจ เป็นหยังล่ะ มันบ่รู้เรื่อง คนละภาษา ถ้าเฮารู้แล้วมันง่ายเด้ มันเป็นหยังล่ะ บ่ต้องไปเฮ็ด ไปด่าเขายามใด แม้แต่เจ้าไปเกิด ก็ไปถืกเขาเบียดเบียนด้วยวาจานั่นแหละ เมื่อเจ้าไปเบียดเบียนเขาวาจา เมื่อเจ้าไปเบียดเบียนเขาทางกาย แม้ไปเกิดก็ไปถืกเบียดเบียนทางกาย นั่นล่ะสิ่งที่พุทธเจ้าเพิ่นบอกว่ากรรมคือการกระทำ ของไผของมัน ผู้ใดเฮ็ดแบบใดผู้นั้นได้เองเด้ เพิ่นว่าเป็นได้เป็นคือเฮากินยานี่ล่ะ ยานั่นสิเป็นพิษบ่เป็นพิษ เฮากินลงไปแล้ว สิไปขอร้องไปสอบถามผู้อื่นก็บ่ได้ ถ้ายาเป็นพิษมันก็ออกมาเป็นพิษของมันเอง ถ้ายาเป็นประโยชน์มันก็ออกมาเป็นประโยชน์ของมันเอง เพิ่นนึงบอกว่า เฮาต้องทำความเข้าใจในคำสอนให้มันถูกต้อง ทำความเข้าใจในคำสอนให้มันดี แล้วเฮาสิได้ประโยชน์จากคำสอน คำว่าประโยชน์ แม้แต่ฟังแล้ว เข้าใจได้น้อยหนึ่งก็เกิดความ เห็นบ่ พอเข้าใจได้ อานิสงส์ก็สิเกิดความสุขความสบายใจตามมา นั่นเพิ่นว่าอานิสงส์มันซื่อๆเด้ สิ่งที่จริงคือเข้าใจได้ บ่แม่นว่าท่องได้เด้ คือยังเฮาสวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อกาลิโก เฮาบ่รู้เรื่องเด้ พอบ่รู้เรื่องเฮ็ดนำได้บ่ บ่ นั่นเป็นคือคนตาบอดท่องหนังสือได้ บอกทางได้ว่า หันหน้าไปทางทิศตะวันออก ข้างหลังทางทิศตะวันตก ทิศเหนืออยู่ซ้าย ทิศใต้อยู่ขวา คนตาบอดก็ท่องได้ แต่ย่างไปมันย่างถืกบ่ล่ะ พอย่างไปอีกหม่องใหม่ก็ถามอยู่ทางใดล่ะ เว้นออก ตะวันออก ข้างหน้า ข้างหลัง ตะวันตก ทิศเหนืออยู่ซ้าย ทิศใต้อยู่ขวา คือเก่า มันหันไปซ้ายก็สาม มันสิว่าคือเก่า เพราะมันจำได้ทางหน้า แต่มันบ่สามารถรู้ทิศทางได้ด้วยตาที่มองเห็น เฮาคือกัน ถึงท่องคำสอนได้แต่บ่เข้าใจ มันว่า มันบ่เห็น มันก็เลยเป็นคนมืด คนบอด นั่นเพิ่นว่า แม้แต่อยู่ในศาสนาก็บอด แม้อยู่ในศาสนาก็มืด อยู่แบบใดล่ะ อยู่แบบมืดๆบอดๆนะ เฮาต้องเปลี่ยนใหม่ เฮามาทำความเข้าใจ ควรนอบน้อมในคำสอน ควรยินดีในคำสอน ควรเอาใจใส่ เพราะเป็นหยัง เพราะว่าถ้าเฮาบ่ทันตื่นขึ้นมา ไปเลย มรณังเมเลย เพิ่นว่า คราวนี้เมื่อเฮามาให้ทาน ทำความดี มื้อนี้ควรยินดีในการให้ทานของตนเรื่อยๆ ควรนึกถึงอยู่เรื่อยๆ ถ้าเฮานึกถึงบัดใด เฮาอยากคิดฮอดญาติผู้ที่ตายไป เพิ่นว่า โอ้ มื้อนี้ลูกของข้าผู้ที่ตายไปแล้ว ข้าพเจ้าคิดถึงความดีตรงนี้ ลูกเอ้ย อนุโมทนาเด้อ คิดถึงพ่อ โอ้ พ่อเอ้ย มื้อนี้ข้อยไปแล้วข้อยคิดพ้อความดีในคำสอนของเพิ่น ให้เจ้าอนุโมทนาบุญนี้เด้อ ข้อยยกให้เจ้าเลย คิดพ้อผู้ใดก็บอกได้ เห็นบ่ เฮา นั่นเพิ่นว่าอุทิศน่ะ การคิดฮอดนั่นแหละ เอิ้นว่าอุทิศ ถ้าเพิ่นอยู่ใกล้ที่สิได้ เพิ่นก็ได้อนุโมทนา เพิ่นดีใจนำเฮา โอ้ เนาะ ลูกเฮาไปได้ดีมาดี ยังนึกถึงเฮาอยู่ นั่นล่ะ เพิ่นว่าอุทิศ ส่วนกุศลคือส่วนที่ดี ในการที่คิดดีนี่แหละ เฮาควรทำความเข้าใจส่วนนี้ให้มันได้ ควรยินดีนะ ควรทำบ่อยๆ เป็นหยังเพิ่นว่า เพราะความเคยชิน ช่ำชอง และชำนาญ คือเฮาเฮ็ดดูๆนี่แหละ คือเฮามาดูๆนี่ เฮาสิจำได้ เฮาสิคล่อง เพิ่นว่าชำนาญ นั่นล่ะ มันสิเป็นประโยชน์กับเฮา พอตายไปเฮาก็สามารถระลึกได้ เป็นไงล่ะ เจ้าได้เฮ็ดบุญ โอ้ย ไปวัดนั่นน่ะ ข้อยจำได้แล้ว เพิ่นบอกจั่งซี้จั่งซี้ นั่นเพิ่นว่า แค่ส่ำนั้นแหละ ระลึกถึงส่ำนั้น ระลึกได้ส่ำนั้น ถ้ามียมบาลยมทูตเขาถาม ส่ำนั้นเขาส่งไปเป็นเทวดาแล้ว เห็นบ่ ความสุขใจสุขกาย มันสิเกิดขึ้นตรงนั้นแหละ ได้ไปเป็นเทวดา นั่นล่ะที่เฮาอายุ วรรณะ สุขะ พละ อายุยืนนาน ผิวพรรณผ่องใส มีความสุข แล้วก็มีกำลัง เป็นพื้นฐาน เป็นทางผ่านของชาวพุทธซื่อๆเด้ นี่เป็นทางผ่านที่เฮาสิไปไกลกว่านั้นเด้นี่ นั่นล่ะ เฮาควรนอบน้อม ควรยินดี ถึงบอกว่าควรเข้าวัดบ่อยๆ มาฟังบ่อยๆ แล้วเฮาสิได้เป็นหยังล่ะ โอ้ย สบายแล้ว ไผด่ามาก็บ่ถืกข้อย ไผด่ามาข้อยก็บ่รับเอา คือจั่งเฮานั่นแหละ เมื่อเอาของไปวางไว้ว่าสิให้คนอื่น ถ้าบ่มีคนมาเอา ของของนั้นเป็นของเฮา เพราะหยัง เพราะเฮาเป็นผู้เอาไว้วาง เฮาคือกัน ถ้าใช้วาจาบ่ดีไป ว่าบ่ดีไป คิดบ่ดีไป สิ่งนั้นก็เป็นสิ่งที่เฮาสิต้องรับเองนะ ถ้าเฮาใช้วาจาดีนะ มันก็สิไปเป็นผลประโยชน์กับเฮาเอง นั่นล่ะ สิ่งที่เฮาว่าคำสอนของพุทธเจ้า คือเจ้าแห่งผู้รู้เพิ่นบอกมา พยายามมาบ่อยๆ ทำความเข้าใจ อันใดที่บ่เข้าใจ อันใดที่บ่ โอ้ อยากรู้แหม บอกแหน่เจ้าข้า เพิ่นก็สิเว้าสู่ฟัง ผู้ใดที่เพิ่นเข้าใจข้อใดได้ เพิ่นสิบอกข้อนั้น นั่นล่ะคือสิ่งที่เฮาสิต้องศึกษาในคำสอน ทำความเข้าใจ เป็นหยังจั่งอยากให้มาบ่อยๆ เพราะหยัง เพราะเฮาก็อายุมากแล้ว ความจำมันสิน้อยลง แต่ว่าความจำน้อยลงนี่ จำได้เรื่องเดียว เฮาก็สามารถเป็นประโยชน์แล้ว ผู้ใดมาทำความเข้าใจอันใดมันง่าย จั่งอุทิศจั่งซี้ บ้านเพิ่นเอิ้นอุทิศ บ้านเฮาเอิ้นคิดฮอดคิดถึงระลึกถึง มื้อนี้กูบ่ได้กินเหล้าตั๊ว มื้อนี้ โอ้ คือดีแท้ เพิ่นว่าถือศีลบ่ได้กินเหล้าตั๊วนี่ เออ พ่อแม่เอ้ย ญาติของเจ้าผู้ที่ล่วงลับไปแล้วเด้อ อนุโมทนานำข้าพเจ้าเด้อ มื้อนี้ข้าพเจ้าดีใจแล้ว นั่นล่ะ เฮาหัดไว้จั่งซั้นแหละ เพิ่นว่านั่น เพิ่นว่าระลึกถึงศีล อย่างน้อยๆ ก็ระลึกถึงทาน มื้อนี้ได้มาเด้ มื้อนั้นข้อยได้ไป มื้อนั้นข้อยจำเรื่องนั้นได้ มื้อนี้ข้อยได้ไป โอ้ย เดี๋ยวนี้ข้อยได้ไปวัดดู๋แล้วเด้ นั่นล่ะ เพิ่นว่าเฮ็ดอยู่บ่อยๆ มีความชำนาญระลึกได้ พระพุทธเจ้าเพิ่นนี่มันก็ต้องฝึก ต้องทำความเข้าใจ นั่นแหละ เป็นเรื่องที่เฮาสิต้องใช้ในคำชีวิตประจำวัน คำว่าชีวิตประจำวันของเฮาสิได้ใช้ในคำสอน เด็กน้อยดีใจแล้ว หิวข้าวแล้ว